আয় রে, আয় রে, আয় রে, আয় রে, এহন আই দের গই, একবারে এহন। হড়ে যর দে এনগরি? কি? এনগরি হড়ে যর? আরে, আঁর মৌসুমী মিয়া ফোন দিয়ে দে, এমার্জেন্সি জরুরি হাম আছে বলি হদ্দে আম্মত্তু। হ্যাঁ, তো বেশি অশান্তি লাগের দে। আর উগ্গো ডাক্তারর হাছে ন নি যাইবা নে? ও রিয়া, এই তোত্তু শান্তি হত্তে লাগে দে আঁরে হ চাই। হ্যাঁ, তোরে আন্নি লতি, আঁর ঘরত আন্নি লতি, তোত্তু নইলে ফেডত বেথা অর, নইলে নলার ফাঁস ফুয়াই যার গই, নইলে তোত্তুন তলফেট টনটনার, নইলে এন, নইলে তেন। তোঁয়ারে হইদ্দে আঁরে এক্কা এসারা দিয়েরে কি অসুখ অইয়ে চ। আঁত্তুন চট চট লাগের, ইন্দি বেথা গরের, ইন্দি বেথা গরের, আঁই সারা রাইত ঘুম যাইত ন ফারি। আঁই ভুল গইজ্জি দে কি হইতারে না? কি? আঁই যে তোর নান উগ্গো মাইয়াফোয়া বিয়া গইজ্জি, ইয়ান দারুণ ভুল গইজ্জি। আর তোর মা বাফে আঁর লই বেইমানি গরি ফেলাইয়ে তো। কিয়ল্লা বেইমানি গইজ্জে দে? তোর মা বাফত্তুন তোরে আঁই বিয়া গরনর আগে হই দিয়া ফইত্তো দে, আঁর মাইয়াত্তু বিয়ারাম ছাড়া এক্কান দিনও ন যাইবি, ইয়ান আঁরে হোয়া ফইত্তো। তারফর আঁই চিন্তা গইত্তাম, তোরে বিয়া গইজ্জুম নে ন গইজ্জুম। তোর মা বাফে হইয়ে দে, আঁর মাইয়াফোয়া নিষ্কলঙ্ক নিদাগ, আঁর মাইয়াফোয়াত্তু হনো রোগ নাই। হ্যাঁ, হইয়ে আঁর গলাত ঝুলাই দিয়ে। তুঁই এনগরি ন হইয়ো, এনগরি হইলে আঁর বউত হারাফ লাগে। চ, অসুখ টসুখ অইলে আল্লাহর দান, আল্লাহর মতো ভালোবাসি তার প্রিয় বন্দারে অসুখত লাহা দে। হয়তো আঁই আল্লাহর প্রিয় বন্দা, যার হারনে আঁই এইল্লা হষ্ট ফাইর। তুই প্রিয় বন্দা দে ন, তুই হন্দি আল্লাহর দুষ গইজ্জস দে, তোর উঅর গজব ফরেদ্দে অইবো দে। ইয়ে, তুঁই হড়ে যর দে? ইয়া, আঁই আঁর মৌসুমী মিয়া এহন ফোন গইজ্জে দে, আঁরে হদ্দে ইদ্রিস এক্কিনি হাম আছে, তুই এক্কা তাড়াতাড়ি আয়। সোনা মিয়ার হতা বাদ দো না, সারা জীবনান তো সোনা মিয়ার নামে বিসর্জন গইল্লা। আজকে আঁরে এক্কা লইয়েরে ডাক্তারর হাছে যও না। তুই আঁত্তু সোনা মিয়া তুয়ারা, আঁর মৌসুমী মিয়া তুয়ারা বেশি অইয়িস দে না তুই আঁর হাছে? আঁই তোঁয়ার বউ। তুই আঁর বউ অইয়িস কেনে? আঁর মৌসুমী মিয়া আঁর লাই বউ ন, আঁর লাই আত গুছির ফিরন নান। আঁর মৌসুমী মিয়া যদি হয়, আঁই তোরে খুন গরি ফেলাই, আঁই তোরে খুন গরি ফেলাই থাইক্কুম। এইল্লা ন গইজ্জো, আর তো তুই ছাড়া কেউ নাই, আর তুই সোনা মিয়া ছাড়া কিছু ন বুঝো। ও বাজি, আঁত্তু তোর জ্বালানি আর সইজ্য গইত্তো মনে ন হয়। আল্লাহর ওয়াস্তে, নইলে তুই এক ফোঁটা বৃষ্টি ন ফস, হাই মরি যাতি গই। তুই বারবার আঁই হামত যাইবার সঅ তোর তো অসুখ উডি যাগই। ইয়ানর মানে কি রে? এনগরি হর তো, যেদিন আঁই ন থাইক্কুম এদিন বুঝিবা। কি বুঝে তে? দেশর মাঝে বেডি অক্কলর অভাব অইয়ে দে? বেডি অক্কলর অভাব নয়, কিন্তু ভালোবাসার মানুষর অভাব থাকিবো সারা জীবন। এ ভালোবাসা কেন দেখাই চাই? চাইয়ো না, এক্কান সময় তুঁই আঁর লাই বেশি আফসোস গরিবা। কি আফসোস গরের দে অরি, তোরে এদিন ডাক্তারর লই গিয়ি দে, আঁই হই দে, ও ডাক্তার, আঁর বউত্তু ফোয়া কেন ন অর? হদ্দে ইবাত্তু কেইলর দোষ আছে, ফোয়া বিয়াইবার শক্তি নাই। হ্যাঁ? এই, ফুনো না। ও আল্লাহ। ও মা। তাড়াতাড়ি অইলে আইস্যো। কি অইল? আইজো ন আইয়র কিয়া হদ্দে? কি, কেনে এরম গরি চিল্লাইতে লাইগ্গো? বইয়ো, বইয়ো। ফান আইন্নো না? আন্নি, ধরো। কেনে এ? আঁর বানে ফত্তিদিন টাইম দেই আই যাগই। আজিয়া কি অইয়ে হন জানি? আজিয়া এক্কান সমস্যা অইয়ে। দিয়া এক্কান হাম গরো। টিঁয়া 2 লাখ আইন্নো না? তুঁই এক্কান হাম গরিত ফারিবা নে? তুঁই এদ্দুন টিঁয়া হড়ে যার দে ইয়ান হোয়া গদ্দি। আঁই হডে যাই, হডে ন যাই, ইন তোঁয়াত্তু লাভ দে কিচ্ছু। আজিয়া সোনার দাম হত জানো না? আজিয়া সোনার দাম 1,08,000 টিঁয়া। 1,20,000 টিঁয়া যাইবো দে। এই ব্যাগর মধ্যে ইয়া বিস্কুট 20গান আছে। তুঁই আজারিগুল্লি যও। আজারিগুল্লি যাইয়েরে ইন ফোঁছাই দিও। আঁর ভাইনে তো ফোঁছাই দিতো। ইয়া তুঁই যাইয়েরে ফোঁছাই দিও। আঁই যাইতাম ইন হদি হতা হদ্দে না, আঁরে যদি ফুলিশে ধরি ফেলে তহন আঁই কেন গইজ্জুম? আর আঁই হনো সময় ইন গিয়ি না, ইন কিল্লা হদ্দে আঁরে? আজকাল মাইয়াফোয়া অক্কলে ইন বেশি গরে, ন বুঝো? মাইয়াফোয়া অক্কল দিয়ারে ইন বেশি গরান দা। আর ফুলিশ ধইত্তো ন, ফুলিশ আঁর কন্ট্রোলে, তুঁই যে এত হইবা তো সোনা মিয়ার বউ। এনে ছাড়ি দিবো। ইন লাইনে আছে তো, ইন ন কিয়া বুঝো? আইজো হনোদিন গাতা ন হঅ তো, এতল্লাই গম লাগেদ্দে। যেদিন গাতা হাইবা, যেদিন ধরা হাইবা, এদিন বুঝিত ফারিবা। আঁই যাই ন ফাইজ্জুম, তুই যা, আঁই ন ফাইজ্জুম ইন। হাইতে ফারো। বেশি বেশি এনে গরুর গোস্ত তো এনে বুনা দিন জান তো ইনো হাইবা লও। না, আঁই কি ওই দেখতাম হদ্দে নিয়া? বেশি হাই, বেশি হাই। ওরা ভাই, তুই এতক্ষণ কি আইয়ো? ও মা গিয়া, বেডি গলা বলি রে। কিয়া, তোর বেডি তোর কি অইলো? ইবা তো বলে একদিন হইলজা ছিঁচি আই, একদিন গেঁডি ছিঁচি আই, একদিন এন, একদিন তেন। মানে অনু 12 মাস শুধু অসুখ আর অসুখ। এই চিকিৎসা গইত্তে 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 আঁত্তু না বাজি এবার রত বলে বন্ন ধরে। তো বউ ছাড়ি দিছে না, ছাড়ি গেলে আর উগ্গা গরছে না। ছাড়ি ন দিদ্দে, কেন গইজ্জুম এডে? গরিবর মাইয়াফোয়া তো। হঠাৎ গরি আর কিছু এক্কা হইলে মাত্র হাঁদি ফেলায়, বেয়াড়া দি ফেলায়। তে আঁত্তুন ফেট ফুরি উডে এতল্লাই। তো ফেট ফুরিলে তো অইতো ন। আঁর হাম তো ইয়া, বিস্কুটর দাম কি ধরে জানোস না? বিস্কুটর দাম আর হত, এক প্যাকেট 50 টিঁয়া, 60 টিঁয়া অইবো দে। তো মাইনষর হুয়া সোনার টুকরা, সোনার বিস্কুট ইনর হতা হইদ্দে, অনে বড়ি হত অইয়ে জানোস না? আজিয়া 1,08,000 টিঁয়া। উনি দে এহন কালিয়া ফরুয়ার মধ্যে 1,20,000 টিঁয়ার দরে বড়ি অইবো। কি হঅ? হ্যাঁ। এইল্লা বাড়ি গিয়ে দে দাম। বেশি, বেশি, দুবাইর মধ্যে বেশি দাম বাড়ি গিয়ে গই। আঁই তো তোর মামিরে হই দে গলার মধ্যে সোনা টোনা ন দিও। যা আছে ইনো বেচি ফেলাইছো। আচ্ছা, অমো, গিয়া ওই আঁর মামির গলার মাঝে বাক্কুম গোলা ফান ফান, বাক্কুম গোলা ফান ফান। কিউটি করে হালা হালা। এগুনর হতা হর দে না, হই দে গরুর মাংস ন হাইতো। খালি গরুর মাংস হায় আর ইছা মাছ খায়। মাই আঁরা এদিন আঁরা পার্টি উগ্গা হর দে, অবস্থা হর দে, তুঁই হর দে, তোঁয়ার বউর গলা চিবি ধর গেলা না, অনো সময়। হ্যাঁ, ইতে ভুল হই, আঁর তো মনে হদ্দে অমো, তুঁই আঁর মামির গলার তলে হঅর মাইজ্জো ফান লাগেদ্দে। দূর না, না, ওই গরুর মাংস হাইয়ারে অ্যালার্জি বাড়ি গিয়ে দে। এই অমাইনষর ঝিরে হই দে, এই ন হাইস। তারপরে হাই this. না হায় আর কেঙ্গরি, তো মস্তা কইছে হদ্দে না যে কিপটা, ঘরর মাঝে কিচ্ছু ন আনে না। অ মামি, অ মামি, তুঁই এক্কা ডায়েট কন্ট্রোল গইজ্জো। রাতিয়া ভাত ন হাইয়ো। এভাবে যদি 2-4 বছর যায়, তুঁই আঁর মোরে পর্যন্ত হার মানাই ফেলাইবা। আল্লায়ও ন গরুক, তুঁই যদি মানে মারা যও, তোঁয়ারে এত্তুন বাইর গইত্তে হমত 13-14 জন মানুষ লাইবো। ই হইলে হতা হইলা দে না, আঁর তো বারো মোটা মানুষ না নাকি, আর আঁই যদি লেডা অই যাই গই, আঁর জামাই আঁরে মানাইবো না, ইয়ান হইতে যাই হইলে কি বয়সে লাগিব? ন হতে কি তোর মামিত্তে? দিনে তো হাইম হাইম, রাইতে তো হাইম হাইম। খালি হাইম হাইম হাইম। হালা কিপটা বেডা ইবা জানে হর যে হানা ছাড়া কিছু ন চিনে, হইলে ন অইবো। আচ্ছা, বাদ দে, বাদ দে, বাদ দে। এখন অবাই গয়ালর গুষ্টি। এই, এগিন নিয়ারে ওই আদার এগুন দোয়ান ইয়ানর মধ্যে দিয়ে যাবি। বুঝলি না? এটা কুড়িয়ান আছে, কুড়িয়ান। তো মিশার দোয়ানত? হ্যাঁ। তুই এই দিয়ারে, চনর গো সময়র মধ্যে, ও মফজলিয়ারে 1 লাখ টিয়ার উগ্গা বোন্দা দিবি। বুঝলি না? কি টিয়া মো? এই তোরতে কি লেলা আর এই তোরতে। এডে গলাইলি। না, এডে গলাইলি গলা, আর ধর। তোরে টিয়া 5000 দিলাম। এইউন লই যা, তুই হালি এত্তুন আর এডে হামত ন আইস। কি? হালি এত্তুন আর এডে ন আইতাম হই দে রে। কারণ এইসব হামর মধ্যে একজনে বেশি দিন হাম গইল্লে মানুষর চোগত পড়ি যাবে। ন বুঝো? তুই অন্য মিক্কা চাকরির ব্যবস্থা কর, আর এইউন লই যা। এনে বেতন তো তোরে হালিয়া দে, এইউন দিয়ে যে বাদ। হালিয়া লইতে আর ন আইতাম? আর ন আইস। আচ্ছা, ঠিক আছে, তাহলে মো আর এক্কানা গরি বিপদ আপদ এক্কানা হেল্প গইজ্জো না বাদ। আর বিপদ আপদ আঁই আছি তো সোনা মিয়া, আছো তো না মানে, মানুষর বিপদ আপদ আঁই তো আছি। না, ইয়ান তো জানি মো। তা আসলে আঁর বেশি দেই তো আর। বেশি ভালো অইবো, মো আঁরে এনো এদিন পুলিশ ওয়ালা গই দেখি ফেলাই। আঁই দেখি যে আঁর ফটো দিয়ান তুই না তুললি। আঁর কথা কিছু হইয়স না হনো? আরে না, আঁরে জোয়ারা দিতে পারিব দে, তারপরও আঁই তোমার কথা হইম নাকি মো? তুই আঁর বিশ্বাস তো বেশি বিশ্বাস, আঁই তোরে বেশি দেই তারি তো। অয় মো, আঁই বুঝি পারছি বাদ। এই দুনিয়ার মাঝে তোমার তো বারা আঁরে মানে আদর করে তো মানুষ দেই পারে তো মানুষ। এই কি একবার ন আবি আঁর এই এলাকা উদু। আর ন আবি এই অন্তত কয়েক মাসের মধ্যে পাইলে বছর 2 বছর তো ন। এর পরে ন অইবো আবার হাম আর। আচ্ছা, একটা তোরে কল দিও আমি। আচ্ছা, ঠিক আছে, তাহলে আমি, আঁই তো মনে হয় ইন্দি ভাত আঁর ঘর যাইম ব্যাপার। আয়। আচ্ছা, ঠিক আছে, আঁই যাইতে রে। আমি যাইতে লে কেন? আচ্ছা, ঠিক আছে। আমি তুমি বাক্কুম গুলো না, একটা সময় ফেলাই দেইতে দেইতে তোমার এত বড় ইয়ে অ্যালার্জি বাজছে, অ্যালার্জি, অ্যালার্জি। আচ্ছা, হুনো। টিয়া, এদুন টিয়া পয়সা সোনা। আহা, ইন বুঝদা না। তুমি এখন ঘরত যাও। তুমি ঘরত যাই, এখন যদি চুরি আচ্ছা, হামে যাই। যাও, যাও। ও আল্লাহ, ও মা, ওই আনতে আনতে, ও মা, সিসা দেগা, ও খুদা, আঁরে এক্কা ফানা দও না, নইলে আঁরে কর নিজে গইলে হষ্ট ন দিও। কিরে? আব্বা। তুই এখন কোর কা? আব্বা, আঁত্তু এডে বুকত, বুকর মাঝে এত বেশি দুঃখ দে, এত বেশি বিষ অই দে। ইয়া, তোর জামাই হড়ে? হতা হই ন পারির আব্বা। জামাই হড়ে? অনর জামাই, অনর জামাই সুনামিয়ার এডে গিয়ে আব্বা। হ্যাঁ? সুনামিয়ার এডে? হ্যাঁ, এডে আবার কিল্লাই গিয়ে তোরে ফেলাইয়ে রে? হ্যাঁ, হইলাম দে আরেক্কা ডাক্তারর হাছে নিয়ে যাও। হদ্দে আঁত্তুন আগুদ্দে সুনামিয়া, তারপরে দুনিয়াদারি। ইতে কি মানুষ না অমানুষ ইতে? হ্যাঁ? এইল্লা অসুখ বউরে ফেলাইয়ে রে সুনামিয়ার এডে গিয়ে দে? এনগুরি ন হইয়ো, অনর জামাইর লই এনগুরি ব্যবহার ন গইজ্জন আব্বা। অ মা, অ মা, তুই এক কাম গর, তুই আঁর এডে চল। না আব্বা, ন যাইয়ুম। অনর জামাই আইয়েরে যদি আঁরে ঘরত ন দেখে, তইলে বেশি হষ্ট ফাইবো। তোর জামাইর হষ্ট বেশি অইল না, তোর হষ্ট বেশি অইল দে? তোর হাছে তো, আঁর হাছে তোর হষ্ট বেশি দে। আব্বা, চল, আঁর ঘর চল। ইক্কা তো দুঁরি আইয়ের দুয়া ভাত ন ফাইলে বেচারা মন হারাপ গরিবো। আগে আঁই তোরে ভালা গরন ফরিবো, আগে আঁত্তু ইয়ান বড়। চল। আব্বা, অনর জামাই তো আইয়েরে আঁরে ন ফাইবো। থিয়া, থিয়া। ফাইবো, আঁই দরজা বাঁধি। আব্বা, বেশি অশান্তি লাগে। আয়, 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 আয়। মারে, ডাক্তারে যে রিপোর্ট দিয়ে, এ তো বউত টিঁয়া ফইসার ব্যাপার। কি হইয়ে দে আব্বা ডাক্তারে? রিপোর্ট চাইয়েরে বললে, তোর তো বলে টিউমার। এখন এই টিউমার অপারেশন করতে বউত টিঁয়া ফইসার দরকার। হত টিঁয়া লাইবো আব্বা? প্রায় 3 হইতে 3.5 লাখ টিঁয়া লাইবো। এদুন টিঁয়া হড়ে ফাইবো? এদুন টিঁয়া, এদুন টিঁয়া ফাইবার হনো রাস্তাও ন দেখির। আঁত্তু মনে নঅর অনর জামাইত্তু এদুন টিঁয়া আছে। জামাইরেও কতবার ফোন দিলাম, ফোনান রিসিভ ন গরের। আরে কি হই আমি? ইয়া, এডে গিয়ো গই না তুঁই? তা আঁরে ন হই আইজ যাইবা তুঁই, আঁই ঘরত গেলাম। ঘরত যাই ঘরর দুয়ার তুয়ার বন্ধ। ও আইস্তো ন চায়। আঁই ওরে জোর গরি লই আইস্যি। ওর শারীরিক যে পরিস্থিতি, পরিস্থিতি আর তো ভালা ন লাগে। এতল্লাই লইয়েরে ডাইরেক্ট ডাক্তারর কাছে গেলাম। ডাক্তারে হইয়ে দে, ওর কলিজার গুড়ার মধ্যে টিউমার। এতল্লাই আঁই তোঁয়ারে বহুতবার ফোন গইজ্যি, তুঁই তো আর ফোন রিসিভ ন গরো। অপারেশন গরিবল্লা 3 হইতে 4 লাখ টিঁয়া এব্বে ন্যূনতম লাগিবো। 3 হইতে 4 লাখ টিঁয়া? ও। এদুন টিঁয়া? আচ্ছা, আব্বা, আঁই ফুনিলাম দে। আঁই তো ফুনিলাম দে, টিউমার টিউমার ইন বলে উঁয়া-ফুতি খাইলে যাগই। আরে না, হোমিওপ্যাথিকর অষুধ ন। হোমিওপ্যাথিকর অষুধ নি, সামান্য ফোড়া টোড়া এই যে ইন অইলে অয়। ইন যাইতো, যদি আরো আগে অইতো, ইয়া বেশি ডঁর অই গিয়ে, হনো মতে সম্ভব ন। অপারেশন গরাই ফরিবো। ইতারা দাম দর ন গরো, হদুন টিঁয়া হম অইলে অপারেশন গরা যাইবো বা ন যাইবো? এই দরদাম গরিবার কিছু নাই। ওই 3.5 লাখ টিঁয়া, 3.5 লাখ টিঁয়া লাইবো। আচ্ছা, আঁই আনমু বিস্কুট টিস্কুট আঁড়াইয়েরে, হ্যাঁ। কি আঁড়াইয়েরে? বিস্কুট। কি বিস্কুট? আরে, সোনার বিস্কুট আঁড়াই দে এতদিন আঁই। আঁর মা অইলদে সোনার ব্যবসা গইত্তো ন বুঝো। এডে হদ্দা হদ্দা সোনা আঁর মা আঁরে বেইচতো দি বেড়াইতো দোয়ানর মাঝে। ইন আঁই সেল গইত্তাম। এ টিঁয়া হম ন। শুধু জাস্ট ইন দিয়েরে আইতাম তো, তারা 5,000, 10,000 এইলা গরি গরি দিতো। এই তো টিঁয়া কিছু জমা গইজ্যি দে এডে আঁত্তুন প্রায় মনে গরো লাখ খানিক টিঁয়া অইবো দে না। আব্বা, লাখ খানিক টিঁয়া অইলে ন অইবো? লাখ খানিক টিঁয়া অইলে ন অইবো, আঁর তো 1 লাখ টিঁয়া আছে, আঁই উনো দিয়ুম আঁর মাইয়ার লাই। তইলে এক কাম গরো, 2 লাখ যেত্তে ফাই, আর বাকিগুন তুঁই মোত্তুন খুঁজো। আর লাইবো হইয়ে তো হতো। 3.5 লাখ টিঁয়া লাইবো, 1 টিঁয়া হম অইতো ন। 3.5 লাখ অইলে তো আরো 1.5 লাখ টিঁয়া। ও, উন হনো মতে মোরে দিতে হঅ। না, না, আঁর মা দিবো। আঁর মা আর বেশি দেইত ফারে তো। দিবো বুলি মনে অর নে? ও, আরেক্কান হতা তো তোঁয়ারে ন হই আঁই। আঁই আর হালিয়াত্তুন লতি আঁর মার এডে চরি ন গইজ্যুম তো। তো হডে চরি গরিবা? না, আঁর মা হইয়ে দে, মানে, এ হামর মাঝে যদি বেশি দিন একজনে চরি গইল্লে মুখ ইয়ান পরিচিত অই যাগই। মানে, পুলিশ প্রশাসন টশাসনে দেখি ফেলায়, বুঝো না? এতল্লা বুলি আঁর মার এডে আঁই আর চরি গরিত ফাইত্তাম ন। আচ্ছা, চরি ন গইল্লে ন গরিবা দেরি, এহন টিঁয়ার ব্যবস্থা মো ঘরে নি দিবো নি টিঁয়া? আরে বিপদর সমত, অক্কল টাইমর মধ্যে, গিয়া হইয়ে তো, দিবো হইয়ে তো। আচ্ছা, তইলে তুই মোর হাছে যাই চ, আঁর হতা বুঝাই চ, আঁর তো তুই ছাড়া কেউ নাই। আব্বা গিয়া হইতে ওই, আঁর মা সোনা মিয়া, এই যে মাইনষর মুখর হতা হম বিশ্বাস গরে। মানে, ডাইরেক্ট চুগে ন দেইলে বিশ্বাস ন গরে। আর আঁই হইলাম দে, আঁই যদি ফাহিমরে এক্কা লই যাইলে আঁর মা বিশ্বাস বেশি গরিবো। ওই, এইলা অসুখ লইয়া তুই ফাহিমরে লই যাও তো না। তুই সোনা মিয়ারে হঅ না এডে আইবার লাই। না, না, আব্বা। আইবো নাকি? সমস্যা নাই, অনর জামাই যেইল্লা হয় এইল্লা। এত হষ্ট অইলে হষ্ট। আঁই ধরি ধরি লই যাই। ঠিক আছে। ইয়ে তো যাই রে। ভালা মনে গরস, ইয়ানি গরস। আঁই যাই। আঁই ওই রিক্সাত চড়ি ন ফারিবা? ও, ফাইজ্জুম। মানে রিক্সাত অইলে চাপ ফরিবো না হনো? না, না। চলো। ইয়ে তো যাই রে, রিক্সাত উডি যাই। তোরে আঁই হালিয়া খবর দিলাম যে হালিয়াত্তুন কিছু ন হাইস, ফেটটা হালি থাকে মতন। ইয়ে তো ফেটটা ভরা ভরা মনে অর। উগ্গো সিঙ্গারা হাই দে, বেশি কিছু ন হাই। ও, সিঙ্গারা কে হর আবার? কি, ইবা কি? এতন কিল্লা লাগবে? ইবা কি, তোঁয়ার খাওয়া ফরিবো না? ইন্দি আইয়ো, ইন্দি আইয়ো। ইবা, ইয়ত আইয়ো। ইবা ইতারে এডে গলাই দিও। গলাই দিয়েরে, ফেট ইবারে বড় বড় মতন, এইরকম এন গরি দিও। মানে বাইচ্চা ফেডত এই মতন গরি দিও। আচ্ছা, ইয়ান ন হয় বুঝিলাম, এহন ইবা কি, ইবা হনে ইয়ান ফুয়া ন ফরিবো না? এই তোঁয়াত্তে কিল্লা লাগে, ইবা আঁর হাজর মানুষ রে। ইবারে আঁই হালিয়াত্তুন হই দি কিছু ন হাইতো। ফেটটা হালি রাইখতো। আঁই এই ফেটর ভিতরে গলাই দিম। ইয়া, ইতে বলে সিঙ্গারা টিঙ্গারা হাই। যাক, তুঁই এহন হাম গরিবা কি জানো নি? ইবা এন্দি দি, এর ভিতর দি, এর ভিতরে এডে বাঁধি দিবে। যাতে ইতে প্রেগনেন্ট অইয়ে। মানে ইতে বাচ্চা টাচ্চা অইয়ে, ইন দেহা লাগে। আচ্ছা, ইয়ান নইলে গইল্লাম, এহন কিয়ল্লা গইজ্জুম তো ন বুঝি। এই মাইয়াফোয়া বেশি হতা হয়। ইবারে কিল্লাই যে আঁই আজকাল চাকরিয়াত্তুন বিয়া গইল্লাম, আঁর হন ফলে ভাই, উনো, হতাবার্তা বেশি ন হইবা। তোঁয়ার গায়ে গতরে ফিটিং ঠিক আছে বুলিয়েরে আঁই তোঁয়ারে গইজ্জি দে। নইলে তোঁয়াত্তুন বউত রূপসী রূপসী মাইয়াফোয়া আঁর ফিছে ফিছে। হতাবার্তার হিসাব গরি হইবা, বুড়ো অইয়ো তো দেইক্যা লাইগ্যো না, আনানি মাইয়াফোয়া অইলে তোঁয়ার ফাঁস কোয়াল। আচ্ছা যাক, এহন আঁর তো তোঁয়ারে মুখ উজ্জা গরনর সময় ন। আঁর তো মালিগিন ফাঁসার গরিয়েরে টিঁয়া ইনকাম গরনর সময়। যা, একটা হাম গরো। ইবা এডে গলাই দিয়েরে, ইবারে বাঁধি দিবা দে, ইবা ফোয়া বাচ্চা অইয়ে মতন। আর 7 মাস, 8 মাস অন্তর। এরকম গরি ফেলো। যাও। ইবা আঁই কিল্লাই গলাই দিয়ে জানো নি? মনে গরো তে এহন প্রেগনেন্ট অই গিয়ে। যেত্তে ইন্দি যাইবো। পুলিশে ধইল্লে, পুলিশে ধইল্লে আর ইতে কিছু গইত্তো ন। মনে গরিবো যে আচ্ছা, আচ্ছা, গাত আত ন দিছি। আর গাত আত দিলে এই মায়া নিশানি লইবা দে রে, না কিয়া বুঝো? এই, তাইলে পুলিশে মনে গরিবো দে। কিরে ওডা, এডে কিল্লাই আইস্যস আবার? ও, গম আছো না? আছি, ভালা মতো আছি দে রে। তুই কিল্লাই আইস্যস দে? ও, আঁই এক্কান বিপদত ফরি আছি দে বাদে। তুই বিপদত ফরি আর আঁর হাছে কিল্লাই আইয়ো? না, মুই আসলে আছি দে গিয়াল্লাই। আঁর বউঅত্তু আসম্বিত অসুখ বাড়ি গিয়ে। ওই আঁই তোঁয়ারে হইলাম দে আঁর বউঅত্তু অসুখ। এহন ইন ছোঁড়ো অসুখ ন। ইয়ান অইলদে বড় অসুখ। ইবার হলিজার গুরাত বলে টিউমার অইয়ে দে মো। ইবা এহন অপারেশন গরা ফরিবো। এহন এই অপারেশন গরাইতে বলে 3.5 লাখ টিঁয়া লাইবো। আঁর ওরে 1 লাখ টিঁয়া দিবো হইয়ে, আর আঁই তোঁয়াত্তু টিঁয়া ফইসা লইয়েরে 1 লাখ টিঁয়া তো জমাইলাম। অনে আঁরে আর 1.5 লাখ টিঁয়া দন না। আঁই টিঁয়া দিতাম তোরে 1.5 লাখ? হ্যাঁ। কিল্লাই? কিয়া, ও মো, তুঁই নইলে হইলা দে, আঁরে বিপদে আপদে সব সময় সাহায্য সহযোগিতা গরিবা। যেত্তে তুই আঁর উয়ার আছিলি, এত্তে যেত্তে যা হইয়ে টিঁয়া দি। এহন তো তুই আঁর উয়ার নাই, এহন তুই আলাদা আছস। তোর তো এহন তো আঁত্তে ন লা। ও মো, ইয়ান কি হইলা বাদে? তুঁই যহন ডাইক্যো আঁরে, যতক্ষণ ডাইক্যো আঁই আঁর বউরে অসুখত রাখি, সুখত রাখি, আঁর বউত্তুন ফেট ব্যথা উঠি আঁর বউ মরি যাইতো চার। আঁই আঁর বউত্তুন বারা তোঁয়ারে গুরুত্ব দি। আঁর বউরে আঁই 1 ইঞ্চি পরিমাণ দাম ন দি, শুধু তোঁয়ার হামল্লা বুলি। ও মো, তুঁই আজিয়া ইয়ান হইলা দে, হতা হইলা দে। বাইরে, উন, এডে ইয়ান গরনর জাগা ন। এডে আঁই সোনা মিয়ার হাম অইলদে, আঁত্তে যত্তে যারে লাইবো, তহন তারে ইবারে আঁই ইউজ গইজ্জুম। যেত্তে আঁর ইবার হাম শেষ, ইবারে আঁই ডাস্টবিনত ফেলাই দিয়ুম। অতএব তোরা আঁই হনো কিছু গরিতে না, বাদে এক্কানা তাড়াতাড়ি আঁর বাড়িত্তুন যা। একবার বুইজ্জো না? ঝড় ন চঅ, তুফান ন চঅ, শীত ন চঅ, রাইত ন চঅ, দিন ন চঅ, আর হতা না হয় বাদে দিলাম। কিন্তু তুঁই তো তোঁয়ারে ভালা গরি ন চঅ। হইলে গাছ ধরো তুঁই কি অদে, মৌ ফুঁ গইজ্জে মাত্র এনে ঘরত্তু বাইর অই গিয়ো গই। ঠেং ভাঙি দুই ভাগ অই যার দে, এই অবস্থাত তো হদে আগে দে আঁর মৌ, তারপর আঁর শরীর। ইয়ে কেন লাগে? ইয়ে কেন লাগে হইদে, হই দে না? এ দুনিয়াত কেউ কেয়ার নয়। লাভে মাইনষে লুয়া বোয়া দে, অলাভে ফুলাও ন বোয়। আসলে আঁই মানুষ চিনতে ভুল গইজ্জি দে। বেগ্গুন নয়। আসলে আঁরার সমাজত আঁর মো সোনা মিয়ার মতো কিছু মানুষ আছে দে, ইতারা স্বার্থর লাই বেক কিছু গরিত ফারে। কিন্তু স্বার্থ শেষ, খোদা হাফেজ।